Hi friends, my name is Yoli. After seeing this video, subscribe to my channel. Please subscribe, press the bell icon and share comments with me. Today, ఈ రోజు నేను మీకు ఒక నీతి కథను చెప్తాను. విందామా మరి? ఒకరోజు కృష్ణదేవరాయల గారు అరబ్ దేశం నుంచి కొన్ని గుర్రాలను తెచ్చి తన రాజ్యంలోని ప్రజలకు ఒక్కొక్క కుటుంబానికి ఒక్కొక్క గుర్రాన్ని పోషించమని 3 బంగారు కాసులను ఇచ్చారు. రామకృష్ణులకు కూడా ఒక గుర్రాన్ని ఇచ్చి దాన్ని పోషించమని 3 బంగారు కాసులను ఇచ్చారు. అప్పుడు ప్రజలకందరికీ ఆ గుర్రాన్ని పోషించడానికి ఇష్టం లేదు. అప్పుడు రామకృష్ణులు గారు కృష్ణదేవరాయల గారికి గుణపాఠం చెప్పుదాము అని అనుకున్నారు. రామకృష్ణదేవరాయల గారు ఇంటికి వెళ్తానే ఆ గుర్రాన్ని ఒక గదిలో బంధించారు. దానికి కొంచెం తిండి పెట్టాలని ఒక చిన్న రంధ్రాన్ని ఏర్పరచుకున్నాడు. రోజు కొంచెం గడ్డిని ఆ రంధ్రం నుంచి ఆ గుర్రానికి పెట్టారు. ఆ విధంగా రామకృష్ణ గారుకి ఇచ్చిన గుర్రం ఆ రంధ్రంలోకి ఏమొచ్చినా దాన్ని లాగి వేసేది. కొన్ని రోజుల తర్వాత ఒకరోజు మహారాజు తమ గుర్రాలను తీసుకురమ్మని ఆజ్ఞాపించారు. అందరూ వారి గుర్రాలను తెచ్చారు. మహారాజు గారు బాగోవలసిన గుర్రాలను చూసి చాలా సంతోషపడ్డారు. అప్పుడు రామకృష్ణ గారిని తమ గుర్రం ఎక్కడా అని అడిగారు. రామకృష్ణుల గారు నేను నా గుర్రాన్ని తేలేను అని చెప్పారు. ఎందుకు అని అడిగారు. కృష్ణదేవరాయల గారు అంత బలిసిందా నీ గుర్రం అని అడిగాడు. అవును మహారాజా అని రామకృష్ణ గారు చెప్పారు. అప్పుడు రామకృష్ణ గారు మీరు అశ్వదళాపతిని పంపిస్తే నేను ఆ గుర్రాన్ని తేగలను అని చెప్పారు. అప్పుడు మహారాజు గారు నువ్వు ఎంతమందినైనా తీసుకువెళ్ళు, కానీ ఆ గుర్రాన్ని చూపి నేను చాలా ఆతృతలో ఉన్నాను అని చెప్పాడు. అప్పుడు అశ్వదళాపతితో రామకృష్ణ గారు తమ ఇంటికి వెళ్ళారు. అప్పుడు ఆ గదిలోకి తన పొడవైన గడ్డాన్ని ఆ రంధ్రంలోకి పెట్టాడు. అప్పుడు గుర్రము దాన్ని తిండి అనుకొని పట్టి లాగేసింది. అప్పుడు అశ్వదళాపతి చాలా బాధపడ్డారు. ఎలాగో అలాగా ఆ గుర్రాన్ని రాజు దగ్గరికి తెచ్చారు. అప్పుడు రాజు కోపం ఆ గుర్రం నిజంగా చాలా బక్కచిక్కిపోయింది. అప్పుడు రాజుగారు ఆ గుర్రాన్ని చూచి రామకృష్ణ ఎందుకు నీ గుర్రం ఇలా చిక్కిపోయింది? నేను ఇచ్చిన 3 బంగారు కాసులను నీ కుటుంబానికి ఖర్చు పెట్టుకున్నావా అని కోపంలో రామకృష్ణ మీదకి అరిచారు. అప్పుడు రామకృష్ణ గారు ప్రజలకు తమ ఆహారానికి ధనం సరిపోవట్లేదు, క్షమించండి మహారాజా, ప్రజలకు తమ ఆహారానికి ధనం సరిపోవట్లేదంటే మీరు ఒక్కొక్క గుర్రాన్ని ఇచ్చి పోషించమని 3 బంగారు కాసులను ఇచ్చాడు. ఆ విధంగా అయితే ఎలా అని ప్రశ్నించారు. అప్పుడు కృష్ణదేవరాయల గారు తమ పొరపాటు ప్రజల దేహం కూడా గుర్రం శరీరం లాగా బక్కచిక్కి ఉంది, అది దయచేసి మీరు మీ పొరపాటుని అర్థం చేసుకోండి అని రామకృష్ణ గారు విన్నవించుకున్నారు. అప్పుడు కృష్ణదేవరాయల గారు తమ పొరపాటును అర్థం చేసుకొని ప్రజల నుంచి ఆ గుర్రాలను తీసుకొని ప్రజలకు ధన సహాయాన్ని చేశారు. ఈ విధంగా రామకృష్ణునికి ప్రజలపై ఉన్న అభిమానాన్ని మెచ్చుకున్నారు. బాయ్ ఫ్రెండ్స్, థ్యాంక్ యూ. ఈ కథ మీకు నచ్చినట్లయితే మీరు షేర్ చేయండి. బాయ్.